నమస్కారం డాక్టర్ కిరణ్ నెహ్రూ గారు. నమస్తే నాన్న. అకార్డింగ్ టు న్యూమరాలజీ ఫ్రైడేను పుట్టినటువంటి వాళ్ళ లైఫ్ స్టైల్ ఏ విధంగా ఉండే అవకాశం ఉంటుందంటారు? అంటే లక్కీ కలర్, లక్కీ నెంబర్, లక్కీ స్టోన్, దాంతోపాటు చాలామంది బిజినెస్లో కలిసి వస్తా లేదా అని చెప్పేసి అడుగుతూ ఉంటారు. గతంలో మీరు వీక్ డేస్ ఏవైతే ఉన్నాయో వాటికి అన్నిటికీ చెప్పుకుంటూ వచ్చారు. సోమవారం ఎలా ఉంటుంది, మంగళవారం ఎలా ఉంటుంది, బుధవారం ఎలా ఉంటుంది అని. సో చాలామంది ఎక్కువగా అడిగినటువంటి విషయం, శుక్రవారంలో పుట్టినటువంటి వాళ్ళకి లైఫ్ స్టైల్ ఏ విధంగా ఉంటుంది? శుక్రవారం పుట్టిన వాళ్ళకి లైఫ్ ఎలా ఉంటుంది? సో 2023 జూన్ నుంచి ఈ శుక్రవారం పుట్టిన వాళ్ళ లైఫ్ ఎలా ఉంటుందో క్లియర్గా చెప్తాను, జాగ్రత్తగా వినండి. సో శుక్రవారానికి శుక్రుడు అధిపతి. సో శుక్రుడు దీవించిన వారం శుక్రవారం. ఈ శుక్రవారంలో అమ్మాయి పుట్టిన అబ్బాయి పుట్టిన అదృష్టవంతులు. సో వారంలో 7 రోజుల్లో ఫ్రైడే పుట్టిన వాళ్ళు చాలా చాలా స్పెషల్. ఈ ఫ్రైడే పుట్టిన అమ్మాయి కానీ అబ్బాయి కానీ ఎంత బీద ఇంట్లో పుట్టినా కూడా వాళ్ళు పెరుగుతూ ఉండే కొద్దికి వాళ్ళ పేరెంట్స్కి ఇన్కమ్ పెరిగి వాళ్ళ స్థితిగతులు మారుతూ ఉంటాయి. సో వీళ్ళు పెరుగుతుంటుంటే వాళ్ళ పేరెంట్స్కి ఆస్తి పెరుగుతుంటుంది. ఫ్రైడే పర్టికులర్ అమ్మాయిలు పుడితే చాలా అదృష్టంగా భావిస్తాము. అది కూడా మార్నింగ్ 4:30 నుంచి 7:30 లోపల పుట్టిన అమ్మాయిలు, దే ఆర్ డబుల్ టైమ్ లక్కీ. ద అదర్ కిడ్స్ బోర్న్ అదర్ టైం. అంటే 7:30 తర్వాత పుట్టిన వాళ్ళకన్నా మార్నింగ్ 4:30 నుంచి 7:30 మధ్యలో పుట్టిన వాళ్ళు డబుల్ టైం లక్కీగా భావిస్తాం. సో వీళ్ళు చాలా తెలివైన వాళ్ళుగా ఉంటారు, చదువులో బాగా రాణిస్తారు. వీళ్ళు ఒక్కసారి టీచర్స్ చెప్తే గ్రాస్ప్ చేసేస్తారు. సో అందరు పిల్లలతో పాటు యాక్టివ్గా ఉంటారు, ఫ్రెండ్స్తో బాగా మింగిల్ అవుతారు, ఫ్రెండ్స్తో అన్నీ షేర్ చేసుకుంటారు, టార్గెట్స్ని బాగా సెట్ చేసుకుంటారు. సో చిన్న ఏజ్లో ఉంచే వీళ్ళకి ఇంజనీర్ అవ్వాలి, లేదా డాక్టర్ అవ్వాలి, లేదా లాయర్ అవ్వాలి, వీళ్ళకి ఒపీనియన్స్ ఫిక్స్డ్ అయి ఉంటాయి. అంటే 7వ క్లాస్ 8వ క్లాస్కే వీళ్ళు ఫ్యూచర్లో ఏం చేయాలో వీళ్ళు అది డిసైడ్ అయి ఉంటారన్నమాట. సో ఫ్రైడే పుట్టిన వాళ్ళు డబుల్ టైం లక్కీ. శుక్రుడి దీవెనల వల్ల దే లవ్ టు ట్రావెల్, దే లవ్ టు ఎంజాయ్ ఎవ్రీ డే ఆఫ్ ద లైఫ్. వీళ్ళు డబ్బులు వస్తుంటే ఖర్చు పెడుతుంటే మళ్ళీ డబ్బులు వస్తుంటాయి వీళ్ళకి. సో డబ్బులు ఈరోజు ఖర్చు పెట్టేస్తే రేపు ఎలా అని ఆలోచించే నేచర్ కాదు. శుక్రుడి దీవెనల వల్ల వీళ్ళు బాగా ఖర్చు పెడతారు, బాగా సంపాదిస్తారు. సో ఒక సెక్టర్ పీపుల్ దే విల్ బి గోయింగ్ ఇన్ టు ఫిలిం ఇండస్ట్రీ, కొంతమంది టీవీ ఇండస్ట్రీ, కొంతమంది అడ్మినిస్ట్రేటివ్ గవర్నమెంట్ జాబ్స్లోకి, కొంతమంది లాయర్స్గా, కొంతమంది డాక్టర్స్గా, వివిధ రంగాల్లో వీళ్ళు సెటిల్ అయినప్పటికీ వీళ్ళకి దే హ్యావ్ డిఫరెంట్ ప్యాషన్ టువర్డ్స్. కొంతమంది కవితలు రాయడానికి, కొంతమంది పాటలు పాడడానికి, కొంతమందికి డ్యాన్స్లో ప్రావీణ్యం వీళ్ళకి. అంటే దే హ్యావ్ డిఫరెంట్ మల్టీ టాలెంటెడ్ అనమాట. ఫ్రైడే పుట్టిన వాళ్ళకి బేసిక్గా ఫ్రెండ్స్ ఎక్కువ, శత్రువులు తక్కువ ఉంటారు. ఒకరో ఇద్దరో శత్రువులు అని మనం అనుకున్నప్పటికీ ఈ శత్రువులు అనుకున్న వాళ్ళు వీళ్ళు దగ్గరగా గమనించినప్పటికీ వీళ్ళకున్న క్వాలిటీస్ చూసి వాళ్ళు కూడా మిత్రులుగా మారిపోతారు. సో ఫ్రైడే పుట్టిన వాళ్ళు అజాత శత్రువులు. సో దే ఆర్ పీపుల్ బోర్న్ విత్ గోల్డెన్ స్పూన్. సో వీళ్ళు చిన్న ఇంట్లో పుట్టిన గొప్ప స్టేజ్కి ఆ ఇల్లు మారిపోతుంటుంది వీళ్ళు పెరిగే కొందికి. సో శుక్రవారం పుట్టిన వాళ్ళు పట్ల అమ్మాయిలు అయితే ఈ అమ్మాయి పెళ్లి చేసేటప్పుడు చాలా జాగ్రత్తలు తీసుకోవాల్సి ఉంటుంది. అండ్ ఫ్రైడే పుట్టిన అబ్బాయి ఇంకొక ఫ్రైడే పుట్టిన అమ్మాయిని పెళ్లి చేసుకోవడం చాలా అద్భుతంగా ఉంటుంది. వీళ్ళ కాంబినేషన్ అద్భుతంగా ఉంటుంది. ఫ్రైడే పుట్టిన వాళ్ళు క్వాలిటీస్ ఏమంటే చాలా జనరల్గా ఉంటారు, మంచి మనసు, చాలా సాఫ్ట్గా ఉంటారు, ఎవరికైనా అవసరం ఉంటే హెల్పింగ్ నేచర్ ఉంటుంది. ఫ్రైడే పుట్టి పేరులో కానీ రాంగ్ వైబ్రేషన్స్ ఉంటే కోపం ఎక్కువ ఉంటుంది, సెల్ఫిష్గా ఉంటారు, చిన్న విషయానికే కోపం పడిపోతుంటారు, రైజ్ అయిపోతుంటారు. పేరు బాగున్నప్పుడు ఇలా నెగిటివ్స్ ఉండవు. సో ఫ్రైడే పుట్టిన వాళ్ళకి మంచి గుణాలు, డివైన్ క్వాలిటీస్ ఉంటాయి. ఫ్యామిలీ అందరినీ వీళ్ళు ప్రేమిస్తుంటారు. ఫ్యామిలీలో ఎవరికి చిన్న ఇబ్బంది కలిగినా వెంటనే స్పందిస్తారు. ఫ్రైడే పుట్టిన వాళ్ళకి లక్కీ నంబర్స్ 6 ఈజ్ ద బెస్ట్ లక్కీ నంబర్, సెకండ్ లక్కీ నంబర్ 5. సో టాప్ లక్కీ నంబర్ వచ్చి 6. వీళ్ళు ఏ పనులు చేసినా 6,
15-24 చేస్తే తిరుగు ఉండదు. 6-15-24 ఇంపార్టెంట్ డేట్స్ టు డూ ఎనీ ఇంపార్టెంట్ వర్క్స్. లక్కీ కలర్స్, సో ఈ కలర్స్ ఎక్కువ వేసుకున్నప్పుడు సూర్యకిరణాలు పడినప్పుడు వీళ్ళలో మ్యాగ్నెటిక్ పవర్ పెరిగిపోతుంది. సో బ్లూ కలర్, గ్రీన్ కలర్ లక్కీ కలర్స్ ఫర్ ఫ్రైడే బోర్న్ పీపుల్. సో ఇక్కడ అన్లక్కీ అనేది చాలా ఇంపార్టెంట్. సో అన్లక్కీ కలర్స్ పింక్ కలర్, పర్పుల్ కలర్, వైలెట్ కలర్ అవాయిడ్ చేయాలి. సో ఏ రోజుల్లో పనులు చేయకుండా ఉంటే బాగుంటుంది? అన్లక్కీ డేట్స్. సో 1 సిరీస్ 1, 10, 19, 28. సెకండ్ 3, 12, 21, 30. సో 2 సిరీస్ డేట్స్ అవాయిడ్ చేయాలి. ఎందుకంటే శుక్రుడు నంబర్ 6. సో ఫ్రైడేలో కూడా 6 అక్షరాలు ఉంటాయి. లక్కీ నంబర్ 6. 6కి 3 శత్రువు. 6 అంటే శుక్రుడు, రాక్షసుల గురువు. 3 అంటే జూపిటర్, దేవతల గురువు. సో శుక్రుడికి సూర్యుడికి కూడా పడదు, 1కి 6కి పడదు. సో 1 అడుగు ముందుకేస్తే 6 వెనకేయాలి. కోపం పెరిగిపోతుంటుంది, హెల్త్ ప్రాబ్లమ్స్ వస్తుంటాయి, డబ్బు నిలబడదు 1-6 కాంబినేషన్లో ఉన్నప్పుడు. సో 1వ తేదీ, 10వ తేదీ, 19, 20 పుట్టిన వాళ్ళు మ్యారేజ్కి కన్సిడర్ చేయకూడదు. 3, 12, 21, 30 మ్యారేజ్కి కానీ బిజినెస్ పార్ట్నర్స్కి కానీ ఫ్రైడే పుట్టిన వాళ్ళకి మనం కన్సిడర్ చేయకూడదు. ఇక్కడ నెక్స్ట్ ఇంపార్టెంట్ లక్కీ స్టోన్. సో లక్కీ స్టోన్ వచ్చి పచ్చ ఎమిరాల్డ్, మోర్ దెన్ 3 క్యారెట్స్ రైట్ అండ్ మిడిల్ ఫింగర్. మనమైతే తిరుపతి కాళహస్తి మధ్యలో పానగల్ మహారాజుల ఎస్టేట్, ఆ ఎస్టేట్లో 108 రోజులు పూజలో పెడతాం స్టోన్స్ని. 108 రోజులు పూజలో పెట్టిన స్టోన్స్ ఎవరు తాకినా నెగిటివ్ తీసుకో. ఒక స్టోన్ మనం మార్కెట్లో డైరెక్ట్గా తీసుకునేసాము, వేసుకున్నాము, అది ఎంతోమంది తాకుంటారు. నెగిటివ్ పర్సన్స్ తాగినప్పుడు నెగిటివ్ వైబ్రేషన్స్ స్టోన్లోకి వెళ్ళే ఆస్కారం ఉంది, నెగిటివ్ జరిగే ఆస్కారం ఉంది. 108 రోజులు పూజలో పెట్టిన స్టోన్స్ ఎలాంటి నెగిటివ్ తీసుకో. సో ఇది గమనించండి. మనం 108 రోజులు పూజలో పెట్టిన స్టోన్స్ని స్పెషల్గా పంపించడం జరుగుతుంది. ఈ స్టోన్స్ వల్ల చాలా లాభాలు ఉంటాయి. అంటే వేసుకున్న రోజు నుంచి మనకు పాజిటివ్ వైబ్రేషన్స్ ఉంటాయి, దైవశక్తి ఎక్కువ ఉంటుంది. అండ్ ఈ పచ్చ వేసుకున్న వెంటనే మనకు డబ్బు కలిసి వస్తుంది. పెండింగ్లో ఉన్న ప్రమోషన్స్ రావడం, మనకి ఎక్కడి నుంచో రావాల్సిన అప్పు రాకుండా ఉండేది కూడా క్లియర్ అయిపోయి డబ్బులు తిరిగి వచ్చేస్తాయి. సో పచ్చ అనేది చాలా చాలా ఇంపార్టెంట్. రైట్ అండ్ మిడిల్ ఫింగర్ ఆర్ రింగ్ ఫింగర్ ఇన్ గోల్డ్ ఆర్ సిల్వర్ మోర్ దెన్ 3 క్యారెట్స్ వేసుకోవాలి. ఈ ఫ్రైడే పుట్టిన వాళ్ళకి ఏ డేట్లో పుట్టిన వాళ్ళకు కూడా కలిసి రాని షేర్ మార్కెట్లో బాగా కలిసి వస్తుంది, రియల్ ఎస్టేట్లో బాగా కలిసి వస్తుంది, ట్రావెల్ బిజినెస్లో బాగా కలిసి వస్తుంది, ట్రాన్స్పోర్ట్ బిజినెస్లో బాగా కలిసి వస్తుంది, హోటల్ బిజినెస్లో బాగా కలిసి వస్తుంది. సో ఈ 6లో పుట్టిన వాళ్ళు మట్టిని పట్టుకున్న బంగారం అయిపోయే ఆస్కారం ఉంటుంది. కాబట్టి మీరు శుక్రవారం లక్ష్మీదేవి ఆరాధన చేయడం చాలా చాలా ఇంపార్టెంట్. సో సంవత్సరానికి 1 సారో 2 సార్లు విజయవాడ దుర్గమ్మని దర్శించుకోవడం చాలా మంచిది. దుర్గమ్మ దీవెనలు కూడా చాలా చాలా అవసరం శుక్రవారం పుట్టిన వాళ్ళకి. సో శుక్రవారం పుట్టిన వాళ్ళు 0 to హీరో, అజాత శత్రువులు, అందరినీ కలుపుకోబోయే వ్యక్తులు. సో మీకు 1 సిరీస్ 3 సిరీస్ యాంటీ, గ్రీన్ కలర్, బ్లూ కలర్ లక్కీ, పచ్చ లక్కీ స్టోన్. ఈ జాగ్రత్తలు పాటిస్తే లైఫ్ అంతా పండగలాగా ఉంటుంది. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్ అండి. చాలామంది అపాయింట్మెంట్ తీసుకోవాలనుకుంటారు. చిన్నపిల్లల పేర్లు పెట్టే విషయం దగ్గర నుంచి, పెళ్ళిళ్ళ దగ్గర నుంచి, ఏదైనా బిజినెస్ కానివ్వండి అండ్ ముహూర్తాల విషయంలో కానివ్వండి, ఏదైనా సరే మీ దగ్గర అపాయింట్మెంట్ తీసుకోవాలి అనుకున్నటువంటి వాళ్ళు చాలామంది ఉన్నారు. అపాయింట్మెంట్ ప్రాసెస్ ఏ విధంగా ఉంటుంది? సో నేను డైరెక్ట్ అపాయింట్మెంట్స్ ఇవ్వడం లేదు. మీ పేరు, డేట్ ఆఫ్ బర్త్ నేను ఇచ్చే ఈ 3 వాట్సాప్ నంబర్స్కి ఏదో ఒక నంబర్కే వాట్సాప్ పెడితే కరెక్షన్ అవసరం ఉందా లేదా, కరెక్షన్ అవసరం లేదనుకోండి వీఆర్ లక్కీ, కరెక్షన్ అవసరం లేదని చెప్పడం జరుగుతుంది. కరెక్షన్ అవసరం ఉందనుకోండి, ఏ నంబర్ రాంగ్ ఉంది, ఆ రాంగ్ నంబర్ వల్ల మీ లైఫ్ ఎలా ఉంటుందో మీకు క్లియర్గా వాయిస్ ఇచ్చి అపాయింట్మెంట్ తీసుకోండి అని ఆఫీస్ నంబర్ ఇవ్వడం జరుగుతుంది. సో మీరు మీ పూర్తి పేరు, పిలిచే పేరు, డేట్ ఆఫ్ బర్త్ నాకు ఈ నంబర్కి పంపితే మీ పేరులో బలం ఎంత ఉంది, మీ పేరులో మంచి ఎనర్జీ ఉందా, నెగిటివ్ ఎనర్జీ ఉందా. ఎందుకంటే మన చుట్టూ ఉన్న ఎనర్జీని ఎవరు క్రియేట్ చేయలేము, డిస్ట్రాయ్ చేయలేము. మనకు అనుకూలంగా ఎనర్జీ ఉంటే పాజిటివ్ ఎనర్జీ,
మనకు వ్యతిరేకంగా ఉంటే నెగిటివ్ ఎనర్జీ. సో ఈ నంబర్ గేమ్లో మీరు గెలుస్తున్నారా, ఓడిపోతున్నారా, నిలబడతారా, పడిపోతారా క్లియర్గా చెప్తాను. సో పూర్తి పేరు, పిలిచే పేరు, డేట్ ఆఫ్ బర్త్, వాట్సాప్ నంబర్లు రాసుకోండి. నా పర్సనల్ వాట్సాప్ నంబర్ 9121685513 9121685513. అంటే చిన్న కనపడుతున్న 2 నంబర్స్లో ఒక నంబర్. సెకండ్ నంబర్ 9966000317 9966000317. The last WhatsApp number 9133789199 9133789199. స్క్రీన్లో మీరు ఏ నంబర్కి వాట్సాప్ చేసినా 24 అవర్స్లో మీకు రిప్లై వస్తుంది. పేరు బాగుంటే బాగుందని, బాగాలేకపోతే బాగాలేదని. బాగలేని వాళ్ళకి 1 టైం ఫీ ఉంటుంది 3200, కాంచానాం కర్మ విమోచనం. సో మీ పేరు ఎలా వాడాలి, స్పెల్లింగ్ ఎలా ఉండాలి, లక్కీ నంబర్స్ ఏంటి, లక్కీ డేట్స్ ఏంటి, లక్కీ కలర్స్ ఏంటి, అన్లక్కీ కలర్స్ ఏంటి, ఏ స్టోన్స్ వేసుకోవాలి, గ్రఫాలజీ ప్రకారం సంతకం ఎలా చేయాలి, ఇవన్నీ మీకు కరెక్షన్ అపాయింట్మెంట్ తీసుకున్న వాళ్ళకి నేను షీట్ పంపించడం జరుగుతుంది. సో పేరు బాగాలేని వాళ్ళు తొందరగా అపాయింట్మెంట్ తీసుకొని నా సజెషన్స్ తీసుకొని లైఫ్ అంతా హ్యాపీగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. చూశారు కదండి వీడియో. ఈ వీడియోపై మీ అభిప్రాయం కామెంట్ బాక్స్లో పోస్ట్ చేయండి. ముఖ్యంగా మీరు కనుక అకార్డింగ్ టు న్యూమరాలజీ విద్య, ఉద్యోగం, వ్యాపారం, ఆర్థికం లాంటి విషయాల్లో జాగ్రత్తలు తీసుకోవాలి అనుకుంటే స్క్రీన్ మీద మీకు కాంటాక్ట్ నెంబర్ కనిపిస్తుంది. దానికి మీరు కాల్ ఆర్ మెసేజ్ వాట్సాప్ చేయొచ్చు. న్యూమరాలజీ ప్రకారం ఏది ఉన్నా సరే డాక్టర్ కిరణ్ నెహ్రూ గారి ఫ్యామిలీ సో ఎప్పటి నుంచో ఉన్నారు. చాలామంది క్లయింట్స్ వెళ్తూ ఉంటారు. అపాయింట్మెంట్ జనరేట్ చేసుకొని వెళ్ళాలి అనుకున్నటువంటి వాళ్ళకి స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి సంప్రదించండి. ఈ వీడియో లైక్ చేయండి, షేర్ మాత్రం తప్పకుండా చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ ఫాలో అవ్వండి. థ్యాంక్ యూ.